點解我哋要用 ABB 式嘅形容詞？ Are you ready? Let's start. 請判斷以下是否 ABB 式嘅形容詞。 What is this? 白呆。 What is this? 白白的。 What is this? 黑黑漆，正確答案。黑漆漆， What is this? 灰艷艷，正確答案。灰蒙蒙， What is this? 金燦燦。 What is this? 紅彤彤，點解我哋要用 ABB 式嘅形容詞？有3個原因。第一，喺我哋形容物件時，可以表達得更清楚、更鮮明、更仔細。例如，相比用黑色黑暗，我哋用黑漆漆呢個詞語，更貼近房間裏漆黑一片嘅景象。第二，更容易令人想像到畫面。相比用灰色、用灰蒙蒙呢個詞語，就更加令人理解到當時嘅景象。例如，如果我哋想表達陰天嗰陣，個天睇落好灰，又睇得唔清楚。第三，具有誇張、強調嘅效果。例如，相比用金色，我哋用金燦燦，更加可以強調金色得嚟有光，睇落好耀眼燦爛嘅意思。考你，你知唔知道，當我哋運用 ABB 式詞語嗰陣，需要注意啲咩？呢一題嘅答案，我哋下一堂會揭曉。嚟緊會有更多適合幼兒同埋低小學生嘅認字遊戲、語文知識嘅部分。如果唔想錯過，記得訂閱呢個頻道啦。There will be more word learning games and Chinese language lessons designed for kids. If you're interested, don't forget to subscribe to the channel. Thank you.